사람들은 불을 좋아합니다. 특히 현대인들은 모닥불을 좋아하지요. 어쩌면 불을 피워 짐승들을 물리치고 추위를 피하고 사냥한 고기들을 익혀먹던 원시 본능이 현대인의 DNA에 각인되어 있기 때문인지도 모르겠습니다. 사람들은 모닥불 앞에서 그저 행복합니다. 그런 점에서 우리는 모두 배화교 교도가 아닐까 합니다. 이 영상은 그동안 캠핑 등을 하면서 촬영했던 모닥불들을 모아본 것입니다. 근데 보통 독자들은 모른다니까. 모르지. 한두 문장에 그 600페이지, 700페이지에 들어가 있어. 그리고 뭐 끝에 가서 또 들어가 있어. 난방이 되겠어, 그렇지 않냐? 소율이 엄청 늦게 살았겠다. 많이 때리지 않았을까? 응? 많이 때리지 않았을까? 그치, 거기는 그것은 좀 이게 높은 사람이야 좀 많이 그 수술 넣어줬겠지만. 아랫분들은 그러네. 괜히 수수로 난방을 했으니까 불날 염려가 없기는 많이 없었겠다 싶더라고. 그래. 난 시골이지만은 우리 밑에 큰 집에 마을 문구가 있었어. 한 400g 하지 않아? 돼지고기는 그렇게 못할 거야. 돼지고기는? 와인을 가져왔냐? 아빠 이거 따뜻해요.